ও আপনারা দেখতে পাইতরা, ইটা অইলো খাঁটি সরিষার তেল, ইটা কুনু ভেজাল নাই, ভেজাল নাই। আমরা কিতার লাগি কইতাম পারি, আর আমরা জাগাত আই গেছি, যেনো তেল বনে। এখন আপনাইনতর চিন্তা অইতো পারে, ই খাঁটি সরিষার তেল লইয়া আমরা তো পাগল কিতার লাগিয়া? পাগল অওয়ার কারণ অইলো, ইটাতে বউত ফায়দা আছে। প্রথম নম্বর, আপনার পেটর গ্যাস্ট্রিক বেস্ট্রিক ইত্যাদি মানে থাকি আপনে নিরাপদ থাকবা। 2 নম্বর অইলো, আপনে হয়তো আপনার মনো অইতো পারে যে না, অইন্য তেল তো আমি 150 টেকায় বা 160 টেকায়, 70 টেকায় পাইয়ার, ই তেলটা আমি কেনে 210 টেকা দি লইতাম। কিন্তু আপনার হি যে 150 বা 170 টেকার তেল যেগুলি, ইটা তিন বোতলে মানে যতটুকু রান্না বাড়া করবা আর কি, ইটা একটায় অতটুকু করবা, তখন আপনার ওটাত ফায়দা নাই নি? তিন বোতলর দাম মিলাইন যদি না, আর এক বোতলর মিলাইন, তে আপনে ওদিকে আয় নাই নি? ই তেলটা আপনে দিতে লাগবো অতটুকু, আর ইটা দিতে লাগবো অতটুকু। খালি ইটার ফায়দা ইনো শেষ নায়। অনেক সময় আমরা হুরুতার পেটো কামড়ি সামড়ি ইত্যাদি অয় না নি, বিভিন্ন ধরনর সমস্যা। আপনে গরম ভাতো মিশাই যদি খাওয়াইলাইন, হেও ইটা থাকি আরাম পাইবো। আপনে নিজেও যদি কুনু সময় ঘরো সবজি থাকে না, কুনু উড়া তাড়া থাকে, বউয়ে রান্ধিতে পারইন না, বউ পিঠা বাদ দিয়া গরম ভাত দি সাইডটা খাইয়া গেলা গিয়া। তো ই একটা সুবিধা পাইলায়, কয়েক ধরনর সুবিধা আছে ই তেলো। আর ইটা মানে সব বেমার যে আমরার আয়, কিতা কিতি ভিতরে অয় না নি, অ্যাসিড বেসিড ইত্যাদি, ইটা সবতা অইলো তেলো থাকিয়া আর মশলা থাকিয়া। তো অনেক সময় আমরা নিজেও খাঁটি সরিষার তেল খুঁজাইতাম, বউত দূরে দূরে গেছি, গিয়া খাঁটি সরিষার তেল পাইছি না। তো আজকে আমরার সৌভাগ্য, আমরার এক প্রতিবেশী, আমরার এক ভাই আসিমুন সাতকরি, তাইন একটা মানে ফ্যাক্টরি করছইন, যেন তাইন খাঁটি সরিষার তেল আবিষ্কার কররা। তো আমরা এত অঞ্চলর মানষর লাগি বিশেষ করি সুখবর যে আমরা কমপক্ষে ভালো একটা তেল খাইতাম পারমু। আর আপনারা যারা আমরার ভিডিও দেখতরা, আপনারা ইটা মানে ভালো উদ্দেশ্যে ইটারে শেয়ার করতা পারবা, আরোজনর কাছে পৌঁছাইতা পারবা। আপনার আত্মীয় স্বজনর মাঝে কেউ যদি ই তেলটা খুঁজে থাকইন, তান কাছে পৌঁছাইন। আপনে ব্যবহার করইন, আপনার প্রতিবেশীরে ব্যবহার করাইন, আপনার ছেলেমেয়েরে ব্যবহার করাইন। আর এগু যেন খালি খাওয়াত গিয়া শেষ নায়, এগু আপনে মাখিতাও পারবা, মাখা তো আরও ফায়দা বেশ। আমরা কত দামি দামি ক্রিম সিরিম মাখি নাই নি, মাখিয়া তো মানে 5-10 মিনিট বাদে দেখা যায় ফেকনি ধরি লাগে নাই, মানে রইদে হিটা করিলে নাই, বাদে ও ক্রিমও নাই, ফেকনি লাগান অই যায়। এগু অবশ্য ই সমস্যা অইতা নায়। ই ক্রিম মাখার বাদে আপনার পুরা ফ্রেশ থাকবা। তো বউত ধরনর ফায়দা, খাঁটি সরিষা তেল মাখাও যায়, খাওয়াও যায়। তো আপনারা বিস্তারিত জানার লাগিয়া ভিডিওর নিচে ফোন নম্বর দেওয়া থাকবো, আপনারা ফোন নম্বরো ফোন করিয়া হোলসেল রেট কিলা, এমনে রেট কিলা, পাওয়ার সুবিধা কিলা, কই আইলে পাইবা, কিলা পাইবা, না পাইবা, সব কিছু বিস্তারিত জানিলিবা মালিকর লগে আলাপ করিয়া। আপনার যে ফ্যাক্টরি, ইটা কিতা মানে খাঁটি সরিষার তেল নি না কুনু ভেজাল আছে? পিওর সরিষার তেল। যে কুনু সময় যেসায় আইয়া দেখতে পারবায়, অ্যাড্রেস আছে, অ্যাড্রেস পাইবা। যে কুনু কেমিক্যাল কিচ্ছু মিক্স নাই ইনো, একদম পিওর অরিজিনাল সরিষার তেল ইনো। কুনু ভেজাল নাই? কুনু মিক্স কিচ্ছু নাই, একদম। যেসার সময় যেসায় আইয়া চেক করতে পারবায়, দেখতে পারবায় আইয়া। এখন আপনে দেখাইন আমারে, এগু কিলা বানাইন, কুন সিস্টেমে বানাইন, ওটা থুড়া দেখাইন আমারে। আইন। ও সরিষা আছে। আচ্ছা। ও দিমু অনো গালি। আচ্ছা। ও গালি। উঠিতাম নি? জি, আইন না, আইন না, অসুবিধা নাই। ও গাইল। হ্যাঁ। ও গাইলিত দিমু, গালি দেওয়ার বাদে ফেরিয়া ওদিকে ফিরকাই বাইর অইব। আচ্ছা। ওদিকে তেল বাইর অইব। ওদিকে। ওদিকে তেল বাইর অইব। ওটা থাকি তেল ওগুতে নি ফালানি অইব। আচ্ছা। ওগু থাকি ও ফাইলে যাইব ওটা। ওটার থাকি মোটরে নিয়া, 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 নিয়া ও মেশিনো আনবো, আনিয়া অনো ফিল্টার অইয়া ওদিকে ও ওলা অন করি তো অইব। বর্তমানে তেল নাই, দিমু আমি, তেল দিলে দেখাইমু। অন করা অইব, ওগু অন করলে ওদিকে বাইর অইয়া, বাইর অইয়া, বাইর অইয়া ওদিকে লামবো আইয়া। আর বোতলো? Last filter on অইয়া লামবো। অন থাকি বোতলো ভরমু। ডাইরেক্ট মানে অন থাকি বোতলো ভরইন? জি, জি, আমি দেখাইমু আইন। ও যে হন থাকি ছাড়িয়া দিছইন? ছাড়িয়া দিয়া। লোড অইব ওগু? ওগু, ওগু। ওগু থাকি ডাইরেক্ট বোতলো? ওগু থাকি ও বোতলো ভরা অইব, ও বোতলো ভরা অইব। মানে 1 লিটারি বোতল আছে, হাফ লিটারি আছে? লিটারি আছে, 1 লিটারি আছে। ইটা মানে লিটার কত করি বেচইন রিটেল? রিটেল অইলো গিয়া 210 টাকা। Half litre? 1 litre. আর half litre? Half litre 110 টাকা প্রিন্ট আছে। আচ্ছা, ইটা মানে পাইকারি কিলা বেচইন? পাইকারি যোগাযোগ করবা, যেলা দেওয়া অয়, এক লাইন করি দেওয়া অইব, যোগাযোগ করলে পাইবা। কেমন আগে থাকি ব্যবসা শুরু করছইন আপনে? ব্যবসা এগু 1 মাস অই গেছে রানিং, মানে আবার চালু অইছে ও 2-3 দিন থাকি, 1 মাস আগে থাকি এগু বানি অইছে, বানিয়া কাম চলের এগু। আচ্ছা, এখন আপনে কইন চাইন, ই তেল এগু খাইলে কিতা কিতা মানে ফায়দা আছে এগু শরীরর লাগি? আমরা খাইয়া প্রমাণ পাইছি, যাতে এগু গ্যাস পাইছি না, আমরা গ্যাসর ট্যাবলেট খাওয়া বাদ দিলাইছি, গ্যাস অয় না ই তেল খাইলে। আচ্ছা। যা কেমিক্যাল নাই, যার কারণে গ্যাস আর অয় না দেখি। আচ্ছা। তেল খাইলে। আর অইন্য তেল অত বড় দিয়া রান্দার থাকি এগু অল্প তেল দিয়া রান্দিলেও টেস্ট বেশি অয়, বউত ভালা অয়। আর এগু কুনু সময় গরম ভাত দিয়াও তেল এগু খাওয়া যায়। মানে গরম ভাতর লগে তেল মিশাইলে? এমনে খাওয়া যায়।